সাহাবায়ে কেরাম রিজওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন এক যুদ্ধর ময়দান থাকি আইরা, এক জাগাত দম লইছইন, রাইত অইছে, খান্নে খাইবার জাগা নাই, ঘুমাইবার জাগা নাই, খোলা আসমানর নিচে জঙ্গলর মাঝখানো। এখন তারা চিন্তা করলা রে, খানি ফানি কুন্তা নাই, কুনুগুর ঘরো কুনু একে জাগা দিতো নায়। এক বেটা দৌড়াইয়া আইছে, বলে, "দৌড়াস কেনে?" বলে, "আমার ঘরর ম্যাডামরে, অর্থাৎ আমার সেক্রেটারিরে সাপে কাটিলছে।" আর এক রেওয়ায়ত মোতাবেক তারার দলপতিরে সাপে কাটিলছে। তুমরার মাঝে কেউ জানো নি, ইটার নাম কিতা? উজা নি? সাপ বিষ ঝাড়িতায় পারো নি? ই সাহাবিয়ে তো কুন্তা জানইন না, কিন্তু অন্তত পক্ষে ফিরাকি কিছু যুদি না দেখাইন, তে রাইত রইতা কিলা, খাইতা কিলা? একটা পথ বার করা লাগবো তো। অউ কইলা জানি, বলে, "তে জলদি আও।" বলে, "না, না, আগে ফুড়াইলাও।" কউক্কা সুবহানাল্লাহ। অউ ঘর ফুড়ি যাবে, অলা আগে কইতা, ঘর থাকি বারইয়া কইতা, "হবাদুর ডাইনে বড় তাবিজ, বাউয়ে হুরু তাবিজ। বড় তাবিজ 500, হুরু তাবিজ 250, দেও নেও যাও।" সাহাবিয়ে ফরমাইলা, "আমি যাইমু গিয়া ঝাড়াইয়া নামাইয়া থইয়া আইমু, যুদি বিষ নামি যায়, তে কিতা দিবায়?" বলে, "আস্তা বকরির এক গুইট।" আরো আস্তে কউক্কা সুবহানাল্লাহ। "আস্তা বকরির এক গুইট।" কইলা, "ঠিক আছে, চলো।" গেছইন। গিয়া কুন্তা জানা আছে নি সাপ নামাইবার? জানইন নি কিচ্ছু? জানইন না, যাইতে চিন্তা করি করি গেছইন। বলে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, ই সূরা অইলো সূরাতুশ শিফা, সূরাতুশ শিফা। আইজ গিয়া যেতা বাটো আছে, অগু পরীক্ষা করিয়া দেখিলিতাম। যুদি কাম লাগি যায়, তে কত টেকা? কও না বাজুরে। বলে, এক গুইট একটার দাম বর্তমান বাজার রেটে 15-16 হাজার টেকা, বড় তাকড়া খসি অইলে 15-16 হাজার নানি, এক গুইট অইতে কয়েক লাখ টেকার মাল। গেছইন। গিয়া কানো কাটিছে সাপে? বলে, "অনো।" অউ আতাইন আর কইন, "أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين." অবায় ফু দেইন আর হবায় এক ঝাড়া দেইন। বিষ নামাইতে অলা লাগে না নি করা? অলা এক ফুসা দেইন। তিনবার ঘষা দেওয়ার বাদে হি বেটা বেহুশ আছিল, উঠিয়া বই গেছে। সুবহানাল্লাহ। মনে মনে কইছইন, "কাম?" জুরে কইন না, "কাম অইগেছে, কাম অইগেছে।" কইছইন, "না রে, আরো কয়েকটা দি দিতাম, তিন ফুয়ে যুদি বওয়াইতাম পারছি।" আরো চাইরবার, সাতবার ফুয়া, বেটা পুরা বালা উবাত। এখন কথা মোতাবিক কিতা দিতা? ছাগল এক ফাল। আল্লাহু আকবার। মুখ অলা অইতে অইবো, বিশ্বাস অলা। আমরার গাওয়ালি ভাষায় এক কথা আছে, একিন করলে সবে কইন না, ইটা তো আপনারার মুখ থাকি আমার হুনা। একিন করলে দুবলি ঘাসেও কাম অয়। এরলাগি ইকান বিল্লাহ জরুরি আছে, আল্লার উপরে বিশ্বাস রাখা জরুরি। সাহাবি অবায় ফু দিছইন, অবায় ভালা অইগেছে। মুখ অলা,